สวัสดีค่ะพี่น้อง มา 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 กินตำบักหุ่งกับสาวอุ๋ยค่ะ มาค่ะพี่น้อง มา ตำบักหุ่งแซ่บๆ ค่ะ หน่อไม้ หน่อไม้ สาวอุ๋ยมีมะกอกพร้อมค่ะ มาเด้อค่ะ เด้อ กินข้าวนำกันค่ะ กินตำบักหุ่งค่ะ กินส้มบักหุ่ง บ่มีหมู่ค่ะ แต่มีพี่น้องนั่นล่ะเป็นหมู่เนาะค่ะเนาะ มา มา กินเป็นหมู่สาวอุ๋ยแหน่ มันมีผักค่ะ ต้มหน่อไม้ บ่เว้าอิหยังหลายเนาะค่ะเนาะ หิวแฮงค่ะ ขออนุญาตใช้มือเนาะค่ะเนาะ จั่งแซ่บ เผ็ดอยู่ค่ะ ช่วงข้างพี่น้อง ซดเอาเนาะ ขออนุญาตเอาข้าว เอาข้าวค่ะ ย่านแสบท้องนะพี่น้องเนาะ ข้าวก็หลาย ฮ้อนหลายค่ะ โอ้ย เผ็ดอยู่เด้อค่ะพี่น้อง โอ้ย แซ่บค่ะ คันแม่นพี่น้องมากินนำสาวอุ๋ยหลายๆ แฮ่งสิแซ่บค่ะพี่น้อง มา มา มากินนำกัน มื้อนี้ไปเก็บขี้ยางมาค่ะ เก็บขี้ยางมา ขายยางมา ก็มาพักผ่อนค่ะ บ่ได้ไปเฮ็ดเวียกทางอื่นค่ะ พักผ่อนซะก่อนเนาะค่ะเนาะ มื้ออื่นพู้นล่ะค่ะ สู้เวียกใหม่ค่ะ เฮาสู้มาเบิดคืนแล้ว ผัก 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 สาวอุ๋ยเจิมไว้ เจิมต้มใส่ตู้เย็นไว้ค่ะพี่น้อง หน่อไม้กิมซุงค่ะ ต้มใส่น้ำตาล เฮาก็ใส่ตู้เย็นไว้ ยามเฮาอยากผัดแล้ว เฮาอยากกินกับป่นกับแจ่วกับตำบักหุ่งนี่ค่ะ เอาออกมากิน มันจะแซ่บค่ะ ส าวอุ๋ยว่ามันพลอยดีค่ะ แซ่บค่ะ ตายดอก เปรี้ยวมะกอกค่ะพี่น้อง มะกอกยามนี้บ่ค่อยมีค่ะ สาวอุ๋ยก็แพงไว้ค่ะ ก็ไว้ให้ตำบักหุ่งนี่ล่ะ โดนๆ เทื่อจั่งใส่ค่ะ แต่ว่ามะกอกน้อยก็ฮอมออกพี่น้อง กอกอ่อนๆ น่ะค่ะ ใส่แหน่จักหน่อยมื้อนี้ค่ะ บ่ได้ใส่ชุดทำงาน ให้สาวอุ๋ยแหน่จักมื้อเนาะ แซ่บค่ะ สาวอุ๋ยก็ไปก่อนค่ะ สวัสดีค่ะ ที่รับชมสาวอุ๋ยเนาะค่ะเนาะ เป็นกำลังใจให้สาวอุ๋ยค่ะ